సో అయితే దర్శనం అయితే కంప్లీట్ అయింది సక్సెస్ఫుల్గా, మంచి దర్శనం అయితే చేసుకున్నాం మనము. సో ఇప్పుడు మనం దర్శనం అయితే అయిపోయింది కాబట్టి ఇంకా మనకి లేదు, మనం నెక్స్ట్ లొకేషన్కి అయితే వెళ్ళాలనేసి అయితే మనమైతే వెళ్ళిపోతున్నాము అనమాట. సో ఈ కనిపిస్తుంది కదా, దీని వెనుకాల ఆవక్క కనిపిస్తుంది కదా, అది మెయిన్ టెంపుల్ అనమాట. సో అక్కడ ఉంటాడనమాట దేవుడు. సో మనమైతే ఉచిత భోజనాలశాల పక్కలో అయితే మనమైతే ఉన్నామన్నమాట. సో వీటిని ఇంకా అంతా కనిపిస్తుంది అనేసి సో మనమైతే వచ్చేసాం ఆల్రెడీ సక్సెస్ఫుల్ కిందికి. సో ఇక్కడ కనిపిస్తుంది కదా, సో ఇదైతే ప్లే ఓవర్ అనమాట. సో రీసెంట్గా అయితే ఓపెన్ చేశారు కదా రామ్ సేతు ప్లే ఓవర్. సో ఇంకా కొంచెం కన్స్ట్రక్షన్ జరుగుతుంది. సో పైన ఇంకా కొన్ని సో ఒకటైతే కంప్లీట్ అయిపోయింది. సో దాంట్లో అయితే వెళ్తున్నాం, దాని మీద అయితే వెళ్తున్నాం. సో అక్కడక్కడ మనకైతే స్పీడ్ లిమిట్ కనిపిస్తాయి. ఇక్కడ కనిపిస్తుంది సో ఓన్లీ 40 అనమాట స్పీడు. సో ఇది ఇక్కడ కన్స్ట్రక్షన్ అనమాట, పైన ఇంకా జరుగుతుంది. మనం కిందకైతే వచ్చేసాము. సో వచ్చేసి మనం మామూలుగా ఇంకా కొంచెం సైడ్ వెళ్ళి లెఫ్ట్ తీసుకోవాలన్నమాట మనం. సో మనం వెళ్ళే ఎయిర్పోర్ట్ దీనికైతే వెళ్తున్నాం అనమాట. ఎయిర్పోర్ట్ చూద్దాము అనేసి అయితే. సో అది ఎలా అనేసి అయితే చూసేద్దాము మనం వెళ్ళి. ఇక్కడ కన్స్ట్రక్షన్ జరుగుతుంది కదా, సో నేరుగా అయితే కంపెనీలు అయితే పెట్టినారు సో అక్కడ బీమ్స్కి. సో దానికోసం ఎల్ఈడి లైట్ అయితే వేశారు వెళ్ళాలనేసి అయితే వేసిండారు దాన్ని. సో వీడైతే కొంచెం కంప్లీట్ అయిపోయింది, ఇంకా రోడ్ అయితే ఓపెన్ చేస్తారు. సో ఫైనల్ అయితే మనమైతే ఎయిర్పోర్ట్ దగ్గరికి అయితే వచ్చేసాము. సో ఇది తిరుపతి ఎయిర్పోర్ట్ అనమాట. సో రేణిగుంటి కొంచెం పక్కలో అయితే ఉంటుంది. సో తిరుపతి నుంచి ఒక 5-6 ఉంటుంది అనమాట. 5-6 కిలోమీటర్స్ అయితే ఉంటుంది, అవుట్ సైడ్లో ఉంటుంది ఇది. సో ఇదైతే ఫస్ట్ టైం అనమాట నేనైతే రావడము. సో ఎట్లా ఇదైతే అంతా పార్కింగ్ అనమాట. పార్కింగ్ ఒక సైడ్లో ఉంటుంది అండ్ కార్ వచ్చి ఎంట్రీ పేపర్ తీసుకొని వెళ్ళేటప్పుడు 20 రూపీస్ అయితే పర్ కార్కి అయితే పే చేయాల్సి ఉంటుంది. సో మనం లోపలికి అయితే వెళ్ళడానికి అలవలేదు కాబట్టి, ఎందుకంటే మనం అయితే ప్యాసింజర్స్ కాదు. సో ఇక్కడైతే అనౌన్స్మెంట్స్లో వచ్చిందనమాట రాజమండ్రికి. సో తిరుపతి దాటేసి అయితే వచ్చేసాము, చిత్తూరు దగ్గరికి అయితే వచ్చేసాము. సో చిత్తూరు ఇంకొక 30 కిలోమీటర్స్లో ఉంటుంది. సో ఫుల్ వాన అయితే దుమ్ములైపోయింది. సో అందుకైతే సైడ్లో ఇక్కడ ఇదైతే షాప్స్ అయితే ఉన్నాయన్నమాట. సో అందుకు ట్రిప్కి వచ్చిన వాళ్ళు అయితే ఇక్కడ కొంచెం ఆపుకున్నాను. సో ఆఫ్ చేసాము. సో ఇప్పుడు దాకా కొంచెం తగ్గింది లైట్గా, ఇంకా ముందులో అయితే దుమ్ములైపోయింది, అసలు రోడ్డు ఏం మాత్రం కనపడలేదు. సో ఇప్పుడు కొంచెం తగ్గింది. అండ్ ఇదైతే హైవే రోడ్, ఇంకా హైవే రోడ్ కూడా అక్కడక్కడ కన్స్ట్రక్షన్ జరుగుతుంది కదా. సో పార్ట్ 1లో అయితే తెలిసిపోతుంది.